오늘은 달콤하고 시원한 과일, 바로 배에 대해 알아보겠습니다. 배는 그냥 맛있는 과일이 아니라 건강에도 정말 좋은 효능이 많습니다. 먼저, 배에는 수분이 85% 이상 들어있어서 갈증 해소나 피로 회복에 정말 좋습니다. 기관지 점막을 보호하고 기침가래 완화에 도움을 줍니다. 소화를 도와주고 변비 완화에도 효과가 있습니다. 술 마신 다음 날 배즙 한 잔 마시면 숙취 해소에도 도움됩니다. 나트륨 배출을 도와주고 혈압 조절에도 좋습니다. 껍질째 먹으면 폴리페놀플라보노이드를 더 섭취할 수 있습니다. 가열하면 폴리페놀플라보노이드가 크게 증가해 간 해독에 도움이 될 수 있습니다. 소화가 약하거나 감기에 걸렸을 땐 따뜻하게 먹는 배숙이 최고예요. 하루 2분의 1에서 1개, 150에서 250g이 적당하며 속이 냉하거나 배탈이 잘 나는 분은 과식하지 마세요. 달콤한 배 한 입, 그리고 따뜻한 배숙 한 잔. 오늘도 여러분의 건강한 과일 생활을 응원합니다. 좋아요와 구독으로 건강 습관 함께 만들어 가실까요?